কিতা অইছে? কারে গাইলা চিতলর লাখান? আর হারে মেম্বার সাব, ও আমার বা কটাই মিয়ারে গাইল্লাইয়ার। তাইন ডেম মাল খাইয়া আমার ডাকাতি করিবার লাইছইন দিন সব। এ মনাই, কটাই চায় তো ইতা খাইন না বে। কিতা আন্তাজি মাত মাতো? ওবা, হ্যাঁ? বুঝছো না নি? না। আমার হাত থাকি বাঁচতে পারে তো তাল বাহানা করের। হ্যাঁ। ইতা লাভ অইতো নায়, আমার পয়সা দে। ভাইসাব, মনাই বেইমান নায়, টাইম মতো টেকা পাইবা, কেনে দিছি না নি তুমারে? দিছো তো। এই, তারিখ নু করলে আজকে বাকিগুন দিতে। কত টেকা পাইতায় বা ভাইসাব? পাইতাম আছলাম তো 2 লাখ। আগে 1 লাখ দিছে আর আজকে 1 লাখ দেওয়ার কথা। কিলান দিতাম রে বা ভাই, তুমিও কও চাই। আমার বাপ কটাই মিয়া আমার লগে আয়া যায়া তারিখ করছইন। জাগা আমারে বেচিয়া তাইন টেকা দিবা। ও আল্লাহ, কিতা কইতাম দুঃখর কথা, হি? সারা বাড়ির সয় সম্পত্তি বন্ধ, যত জাগা আছে সারা নু আমার বউর নামে করিয়া দিলাইছইন অখন দলিল। তে তো ভালা অইলো বা। জাগা আটকিয়ার না বেচিয়া, একিয়ার বেচিলা, আমি কিনমু নে। ওই রে মনাই, বারা জাগাত বেচতে কেনে, ইকানো বেচলে 2 টেকা বেশি পাইবে। সম্ভব না রে ভাই। মন্তাজ চুরার ফুড়ি মানে আমার হউর যে চুর, তান ফুড়ি অইলো গি সুমনা বেগম, আমার বউ। তাইর নামে যে আমার বাবায় অখন জাগা দিছইন লেখিয়া, আমি তাইরে বুঝাইছলাম, কইতাম সামান্য জাগা বেচিয়া দিলা, আমার তুরা পয়সা, আমার ঋণ আছে কিন্তু মারি দেই। তাই উঠিয়া কয়, আমারে যুদি জাগা বেচার নাম আরকবার ধরবায় তে জানে মারি ফালাই দিমু, বালিশ দি রাইত জেতা মারি। তে তো রে মনাই বিপদো পড়ি গেছস। বিপদো পড়ছে না খালি, ফাঁসি গেছে। এই, ক আমার টেকা কুনদিন দিবে? হুনো রে বা ভাই, রাগ গুসা করিয়া মাতিও না, বিপদো পড়ি গেছি তো। তুমার টেকা তো দিয়া মরমু, না দিয়া মরতাম না। যেহেতু তুমার টেকা নিছি, শুক্রবার পর্যন্ত মানে টাইম দিই, শুক্রবারকুর আগে দিলাইমু। ঠিক আছে, দেখিস কথা যেন দুই অয় না। শুক্রবার যুদি শনিবার অয়, তে অউ দুইওটায় আড্ডি গুড্ডি গুড়া করি দিবা। যাই কি? এই, টাইম মতো টেকা দিলাই। আচ্ছা, আচ্ছা। মনো থাকে যেন। দেখলায় নি বা শুনা, বেটার চামচাইতর মাত, ইতা ফালুয়া লই গেছে, ফালুয়া লইয়া বেটা চক্কর। খালি সময় খারাপ না বুঝিলায় না, তিনোজনরে লইয়া পড়ি গেলা না, এক সময় নাই মিয়া।